ట్రైన్ ఎంత మైలేజ్ ఇస్తుందో మీకు తెలుసా? మొదట్లో ట్రైన్స్ బొగ్గుతో నడిచేవి. ఆ తర్వాత డీజిల్‌తో, ప్రస్తుతం కరెంటుతో నడిపిస్తున్నాయి. అయితే అంత భారీగా ఉండే ట్రైన్ ఎంత మైలేజ్ ఇస్తున్న డౌట్ చాలామందికి వచ్చే ఉంటుంది. సాధారణంగా 12 కోచ్‌ల ప్యాసింజర్ రైలు ఒక కిలోమీటర్‌కు 6 లీటర్ల డీజిల్ తీసుకుంటుంది. అలాగే 24 కోచ్‌లతో నడిచే ఎక్స్‌ప్రెస్ కూడా అంతే మైలేజ్ ఇస్తుంది. కానీ 12 కోచ్‌లతో నడిచే ఎక్స్‌ప్రెస్ ఒక కిలోమీటర్‌కు 4.50 లీటర్ల డీజిల్ మాత్రమే వినియోగించుకుంటుంది. ఎక్స్‌ప్రెస్ తక్కువ స్టేషన్‌లో ఆగడం, ప్యాసింజర్ ఎక్కువ స్టేషన్‌లో ఆగుతూ వెళ్లడమే ఈ వ్యత్యాసానికి కారణం. ఇక ప్రస్తుతం అందుబాటులో ఉన్న కరెంట్ ట్రైన్ ఒక కిలోమీటర్‌కు 20 యూనిట్ల కరెంట్‌ని వినియోగించుకుంటుంది.